అరకు ట్రైబ్స్ మార్కెట్లో ఎంటర్ అయ్యాము. ఇదే ఎంట్రన్స్ చూడండి. క్రౌడ్ ఎక్కువ లేనట్టు ఎప్పుడు ఇక్కడ తగ్గదు. ఆంధ్ర ఒరిస్సా కలిసి జరిగేటువంటి మార్కెట్ అనమాట ఫ్రెండ్స్ ఇదైతే. మజా ఉంటుంది. ఇక రోడ్ ఒకటే దరిద్రం ఫ్రెండ్స్. రోడ్ మాత్రం దారుణంగా ఉంది చూడండి. ఓ బాబు నిద్రపోతున్నావా? ఫుల్ ట్రాఫిక్. ట్రాఫిక్ బాబు మొక్కేంత యూట్యూబ్ వీడియో రెండు ఎక్కడైనా ఇచ్చింది. అరకు ట్రైన్ రోడ్. అదే రైల్వే స్టేషన్. అరకు రైల్వే స్టేషన్. ఫ్రెండ్స్ మనమైతే అరకు వెళ్ళి వచ్చాము. మెయిన్ సిటీ ఇదే, పెద్ద సిటీ ఏం కాదు అరకు అయితే. ఓకే, మన జంక్షన్ అయితే పోలేదండి. వెళ్తే బస్ కాంప్లెక్స్ ఉంటుంది. మేమైతే ఇటు వెళ్తున్నాము. గల్లీ రోడ్ బాగుందిరా. అమ్మాయి వీపు మీద కాదురా. ఓ నీ డ్రైవింగ్ తగలయ్యా. ఎవరన్నా ఉన్నారు లేదా తీసుకొచ్చేస్తా. ఎవరు లేరు అలా అరుపుతారు.